와아 안녕 빌리브 녹음 대기 중입니다 1월 0일 그거를 이제 녹음을 하려고 합니다 근데 이 노래가 완전 겨울 느낌이 나서 완전 대스타일이에요 녹음을 하고 오겠습니다 화이팅 많이 들어주세요 더 밝게 빛을 밝힐수록 단단해져갈 마음으로 함께라도 새로운 너와 나의 지금 이 순간 고마워 so good bye and sing it to the other home Oh holy night, new day 이 기분이 이어지게 안녕하세요 여러분 오늘은 1월 0일 1월 0일? 1월 0일 녹음이 있는 날이거든요 A Hope Song 이라는 곡인데요 저의 애드립으로 시작합니다 저는 애드립이 많아가지고 가끔씩 이렇게 애드립만 따로 있는 파일을 받기도 하는데요 들어보실래요? 이것만 나오고 꺼져요 이런 트랙이 있거든요 저한테 이게 이제 애들이 사실 애들이 많은데 제가 잘 안 들리는 부분만 이렇게 요청을 하면 여기 넣어주시곤 합니다 최고예요 녹음을 하면 할수록 부족한 게 많다고 느껴져요 물론 발전도 된 모습들도 있지만 최근에 보컬 선생님께서도 너 노래 많이 늘었더라 칭찬해 주셔가지고 원래 칭찬 잘 안 해주시는 선생님인데 진짜 늘었다는 거거든요 그건 좀 믿을만한 한 칭찬이어가지고 되게 기분이 좋았는데 좀 활동을 하면 할수록 제 욕심이 커져서 그러는 건지 모르겠지만 제 녹음모니터에 만족을 좀 못하게 되긴 해요 그래서 매 앨범에 녹음에 최선은 다지만 아쉽다 뭔가 이 곡에 어울리는 톤과 창법을 항상 연구를 하지만 늘 아쉬워요 녹음 잘 할게요 여러분 시윤이에요 전 지금 녹음을 무사히 잘 끝내고 왔습니다 너무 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 좋아요 노래가 이렇게 녹음한 다음에 더블링은 하는데 더블링을 할 때 한번 하고 살짝 조금 안 맞은 부분이 있으면 다시 해보자 라고 하시는데 그 다시 해보자가 너무 좋은 거예요 이 노래를 계속 부르고 싶어서 너무 행복한 거예요 그렇게 부르는데 아주 너무 행복하게 부르봤습니다 함께라도 새로운 너와 나의 지금 이 순간 지금 이 느낌 그대로 가 있는데 여기에 저, 샤니언니, 할아버니까지 세 명이서 부르는 파트예요 저랑 샤니언니는 같이 이제 원래 멜로디를 부르고 이제 할아버니가 이제 하이로 쌌는데 너무 좋은 거예요 진짜 이렇게 들으면서 황홀한 거예요 그래서 저는 너무 행복한 하루고요 오늘 너무 기분이 좋아요 스노윗나잇 이후로 빌리의 엄청 기록이 남을 정말 역사적인 곡이라고 생각을 합니다 너무 좋기 때문이에요 노래가 여러분들 많이 사랑해주시고 많이 들어주세요 감사해요 안녕 안녕하십니까 여러분 반짝풀이 켜진 아이스 상상조차 못해 볼 라이스 번져가는 이 순간 바란대로 이뤄질 듯한 떨림 안녕하세요 오늘은 수정 녹음이 있는 날이에요 이 곡은 조금 특별한 게 키 조정이 있었습니다 그래서 오늘 좀 새롭게 녹음을 도전을 해봐야 되는데요 크리스마스 분위기가 나는 것 같아요 키를 올리니까 더 겨울 시즌송이 된 느낌 살짝 밝은 느낌에 감성 한 스푼 우리들의 목소리로 빌리 색깔 한 스푼 겨울 시즌송 두 스푼 아이러남 와르르르르르르르 한 노래인데요 이것부터 아쉽다 뭔가 경직된 느낌이 있어 이렇게까지 써가면서 연습을 했었는데 이대로 못한 게 조금 아쉽네요 1월 0일도 많이 사랑해주세요 여러분 어? 1월 0일 피스 1월 30일 5월 20일 1월 3월 0일 달력의 일일에 채워질 일을 빼 잠시만 더 머물고 싶어 바로 지금 이 순간 조금 아무 생각 없어 보이죠? 달력의 일일에 채워질 일을 빼 잠시만 더 머물 너무 센가요? 저는 마지막에 비브라토 좀 빼고 담백하게 갔으면 좋겠다 해서 비브라토가 뭔가 좀 빼야 되나 생각을 해서 달력의 일일에 채워질 일을 빼 잠시만 더 머물고 근데 읽는 게 편한 것 같아요 달력의 일일에 채워질 일을 빼 채워질 일을 빼 잠시만 더 빼 빼가 너무 너무 빼 약간 이러는 것 같아서 일을 빼 네 네 네 네 달력의 일일에 채워질 일을 빼 잠시만 더 머물 잠시만 더 머물 네 네 이 음역대가 좀 잘 맞아요 더 그 제가 마음으로 했는데 좀 튀는 것 같아가지고 시연이랑 묻었을 때 안 끊는 게 좋죠 네 그래서 바꿔왔어요 마음으로 이렇게 하는 게 좋을 것 같아서 네 더 밝게 빛을 밝힐수록 단단해져갈 마음으로 너를 위해서 난 빌어 너의 I wish that I wish good luck Always babe I wish that I wish you good luck 후라고 하고 싶어요 근데 우라고 한 것 같아요 소aremos 넌 둘 I wish you good luck 네 네 네 감사합니다 감사합니다 아, 갑자기 아, 갑자기 I sing 이렇게 했어요 Till the end of time Till the end of time 늘 내 곁에서 함께해준 널 가득 담아 노래해 I wish you good luck 함께하라 더 새로운 너와 나의 지금 이 순간 지금 이 느낌 그대로 감사합니다 고생하셨습니다 고마워서 굿바이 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 안녕하세요 안녕하세요 난 뭐든 할 수 있을 것 같다 Sing it to the other luck 가다 Sing it to the other luck Relax and singing Sing it to the other luck My hope comes true Yeah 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 Oh holy night New day Ichi bu ni i o jige New day Ichi bu ni i o jige I wish that I wish you good luck My hope is you My hope is you My hope is you My hope comes true 감사합니다 고생하셨습니다 고생하셨습니다 When the trong will be a script poop 마음을 비춘 새벽빛이 지나는 사이 새벽빛이 지나는 사이 지나는 사이 영으로 영으로 마저 마저 다시 영으로 마저 조금만 더 느껴 아아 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 예예예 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 너를 위해 소나 피로 노예 소원이다 이로지길 너를 위해서 나 피로 너의 소원이 다 이뤄지길 늘 내 곁에서 함께 해준 널 가득 담아 노래해 고생하셨습니다 감사합니다 아 이 향수 냄새 너무 좋아 흐흐흐흐 아아 흠흠흠 공기는 문득 가벼워지고 뒤엉킨 머릿속도 맑아져가 번져가는 번져가는 I kiss him 반짝불이 켜진 아이스 상상조차 못해 본 라이트 번져가는 이 순간 바란대로 이뤄질 듯한 떨림 반짝불이 켜진 아이스 상상조차 못해 본 라이트 번져가는 이 순간 바른대로 잃어질 듯한 떨림 더 밝게 빛을 밝힐수록 단단해져갈 마음으로 Oh Holy Night New Day 이 기분이 이어지게 함께라도 새로운 너와 나의 지금 이 순간 느낌 그대로 느낌 그대로 함께라도 새로운 너와 나의 지금 이 순간 지금 이 느낌 그대로 고생하셨습니다 고생하셨습니다 고생합니다 고생하셨습니다 I'm wishing for a ray of rock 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 The song of hope will grow 네 감사합니다 네 밀리브 안녕 네 모든 day by day 네 모든 day by day 함께해준 널 가득 담았 노래 네 모든 day by day 함께해준 널 가득 담았 노래 네 모든 day by day 밀리브 안녕하세요 치키입니다 이번 곡은 너무 예뻐서 뭔가 뭉클하고 자주 듣게 될 것 같습니다 이번 곡 노래도 많이 들어주셨으면 좋겠습니다 네 plusieurs 준비 준비 다음 영상에서 만나요.